హాయ్ అండి, అందరికి నమస్తే. మనకి తిరుపతిలో ఈ 2 రోజులకు పడిన వర్షాల కారణంగా నడిచి వెళ్ళే రెండో మార్గం శ్రీవారి మెట్టు మార్గం ఏదైతే ఉందో పూర్తిగా అయితే డ్యామేజ్ అవ్వడం జరిగిందండి. చాలా వరకు అయితే నష్టం వచ్చింది. ఎక్కడ చూసినా మొత్తం రోడ్లన్నీ కూడా ఆ మెట్లు అన్నీ కూడా మొత్తం ఆల్మోస్ట్ ధ్వంసం అయిపోయాయి. మొత్తం చూసుకుంటే అయితే మనకి బండరాలు అన్నీ పెద్ద పెద్ద బండరాలు అన్నీ కూడా కొట్టుకొని వచ్చి మనకి మెట్ల మార్గంలో అయితే మొత్తం బ్లాక్ చేయడం అయితే జరిగింది. ఈ విధంగా చాలా ఇదిగా ఉంది. మనకి ప్రజెంట్ అయితే అలిపిరి మెట్లు కానీ శ్రీవారి మెట్లు కానీ ప్రజెంట్ అయితే మనకి స్టాప్ చేస్తున్నారు ఈరోజు వరకు. ప్రజెంట్ నాకు తెలిసి ఓపెన్ వర్షాలు తగ్గితే మాత్రం అలిపిరి మెట్లు అయితే ఓపెన్ చేయొచ్చేమో, కానీ శ్రీవారి మెట్లు చూసుకుంటే మనకి చాలా డ్యామేజ్ అయింది. ఇవి రెడీ చేసేదానికి కనీసం మనకి నిరంతరం కష్టపడిన ఒక 10 days అలా టైం పట్టచ్చు అనమాట. నాకు తెలిసి ఇదైతే ఓపెన్ కాని పరిస్థితి. మనకి అలిపిరి మెట్లు అయితే వర్షం కానీ ఈరోజు అయితే వర్షం అయితే పడలేదు. మార్నింగ్ నుంచి అయితే వర్షం లేదు తిరుపతిలో అయితే. ఇదే విధంగా కొనసాగితే మాత్రం అలిపిరి మెట్లు అయితే ఓపెన్ చేస్తారు. ప్రజెంట్ అయితే మనకి తిరుమల ఘాట్ రోడ్ కూడా ఓపెన్ చేశారండి. ఒక ఘాట్ రోడ్, రెండో ఘాట్ రోడ్ ఏదైతే ఉందో రిటర్న్ వచ్చేది ఆ ఘాట్ రోడ్ ద్వారానే మనకి 1 గంట వెళ్ళేందుకు 1 గంట వచ్చేందుకు అనుమతిస్తున్నారు వెహికల్స్ అయితే. వర్షం అయితే ఇవాళ పూర్తిగా తగ్గడం వల్ల తిరుమలకి అయితే ఘాట్ రోడ్ అయితే అలో చేస్తూ వెహికల్స్ అయితే పంపించి దర్శనం కూడా అలో చేస్తున్నారు. ఎవరైతే ఇప్పుడు ఈ అప్డేట్స్ చూసుకొని తిరుమలకి రావాలనుకుంటున్నారో ఒకసారి మీరు తిరుపతికి సంబంధించి అప్డేట్స్ అన్ని ఫాలో అయ్యారండి. ఎందుకంటే తిరుపతి మీకు రోడ్స్ అనేది చూసుకుంటే మనకి ఇట్లా కడప రూట్ కానీ, నెల్లూరు రూట్ కానీ, బెంగళూరు నుంచి చిత్తూరు వచ్చే రూట్ అంతా కూడా చాలా వరకు నదులన్నీ పొంగిపోలతో అసలు బ్రిడ్జ్లన్నీ కూడా కుప్పకూలిపోయాయి. మీకు ఫొటోస్ కూడా వేస్తాను చూడండి. ఎంత దారుణంగా ఇదైనాయంటే ఆల్మోస్ట్ చాలా వరకు బ్రిడ్జ్లు, రోడ్లు అన్నీ కూడా బాగా కుప్పకూలిపోయి రోడ్ అంతా నాశనం అయిపోయాయి. ఒకసారి మీరు వచ్చేవాళ్ళు, ఆ రూట్స్లో వచ్చేవాళ్ళు కొంచెం కేర్ఫుల్గా పక్కదారిలో నుంచి మళ్ళీ పంపిస్తున్నారనేసి అయితే విన్నాను నేనైతే న్యూస్లో అయితే. అవన్నీ మీరు చూసుకొని జాగ్రత్తగా రండి. ఎందుకంటే ఎక్కడైనా వాటర్ ఉండే చోట చాలా జాగ్రత్తగా మీరు వెహికల్స్ అన్ని అక్కడ అలాగే పోనీయకుండా ఏదైనా వెహికల్స్ వెళ్తున్నా చూసుకొని ఆ తర్వాత మీరైతే రండి. ఓకేనా? ప్రజెంట్ అయితే దర్శనాలు అయితే హ్యాపీగా జరుగుతున్నాయండి. మళ్ళీ వర్షం వస్తే తప్ప ప్రజెంట్ అయితే అన్నీ కూడా బాగానే జరుగుతున్నాయి.